저 해산물들 살 지금 꽃게랑 살 지금 다 발라놓고 있어요. 네네. 여기저기 다 닭고기는 왜 나와 있는 거예요, 이거? 잠깐 세도 씨. 네? 그 뒤에 저 냉장고 저 뭐예요? 전 뒤에. 무슨 말씀하신 거야? 전 뒤에. 무슨 말씀하신 거야? 넣었어요? 안 났어요? 손을 봤는데 맛을 한번 봅니다. 2분이 남아있는 상황. 자, 풍바람 일으킵니까? 자, 풍바람 일으킵니까? 아!